بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ރޯދާގެ ކަންޒުގެ ފުރަތަމަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ޕްރޮގްރާމަކީ ރަމަޟާން މަހަށް ޚާއްޞަކޮށް، ރޯދަ މަހުގެ ކަންތައްތަކާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުކުރާ ޕްރޮގްރާމެއް. އާދެ، މި ޕްރޮގްރާމުގަ އަޅުގަނޑާ އެއްކޮށް ބައިވެރިވަޑައިގަންނަވަނީ މަދީނާ އިސްލާމިކް ޔުނިވަރސިޓީގެ ކުއްލިއްޔަތުލް ޙަދީޘުން ކިޔަވާ ވިދާޅުވެ ހުންނެވި އައްޝައިޚް އާދަމް ނިޝާން ބިން ޢަލީ އާދަމް. އާދެ، މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ބަލާލަން ޤަޞްދުކުރަނީ ރޯދަމަހާ ގުޅޭ ވަރަށް ޚާއްޞަ މައުޟޫޢަކަށް. އާދެ، ރޯދަމަހަށް ހަނދު ބެލުމާ ބެހޭ ގޮތުން. އެއީ އިސްލާމީ ވަރަށް ގިނަ ޤައުމުތަކުގަ ވަރަށް ގިނަ ފަހަރަށް މައްސަލަތައް ކުރިމަތިވެގެން ދާ ކަމެއް. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ދިވެހިންގެ ތެރޭގަ ވެސް މިކަމާ ބެހޭ ގޮތުން މައުލޫމާތު ލިބިފަ ތިއްބޭ ބޭފުޅުން ވަރަށް މަދު. އަޅުގަނޑުމެން އާއްމު ރައްޔިތުންގެ ތެރޭގަ ވެސް އާދެ، ހަނދު ބެލުމުގެ ކަންތައްތައް އޮންނަނީ ކިހިނެއްކަމާ، ރޯދަ ހިފަން ޖެހޭނީ ހަނދު ކިހިނެއް ވެގެންތޯ، އާދެ، މިފަދަ ސުވާލުތަކުގެ ޖަވާބު ލިބިފައެއް ނުހުރޭ. އެހެންވީމަ އަޅުގަނޑު މި ޝޭޚް ނިޝާން ކައިރިން އަހާލަން ބޭނުންވަނީ އަސްލު އިސްލާމް ދީނުގަ މި ހަނދު، ރަމަޟާން މަހަށް ހަނދު ބެލުމުގެ ކަންތައް އޮންނަނީ ކިހިނެއްތޯ؟ الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، ދެންމެ ޝާފީ ތި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ އާއްމުކޮށް ހަމަ ކޮންމެ އަހަރެއްގަވެސް ރަމަޟާން މަހުގެ ހަނދު ބެލުމުގެ މި ކަންތައްތަކަކީ، މި މައްސަލަޔަކީ ވަރަށް ގިނަ މީހުން އޮޅުން އަރާފަ އޮންނަ މައްސަލައެއް. އާދެ، އެގޮތުން ހަނދު ބައެއް އަހަރުތަކުގަ ހަނދު ފެނިގެން ރޯދަ ހިފާއިރު، އަނެއްބައި އަހަރުތަކުގަ ހަނދު ނުފެނުމުން، ހަނދު ނުފެނުނު ކަމުގަ ވިޔަސް ވެސް، އެހެން ބައެއް ޤައުމުތަކަށް ހަނދު ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ރާއްޖޭގަ ރޯދަ ހިފަމުން އެބަދޭ. އެހެންކަމުން ވަރަށް ގިނަ މީހުންނަށް އޮޅުން އަރާފަ މިއޮންނަނީ ކިހިނެއްތޯ މީގެ ޢަމަލު ކުރާނީ. ހަނދުގެ މި މައްސަލަޔަކީ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެފައިވާ މައްސަލައެއް. އެހެނީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާ އަންގަވާފައިވަނީ އަލްބަޤަރާ ސޫރަތުގެ 189 ވަނަ އާޔަތުގަ، يسألونك عن الأهلة، ކާފަރުން އެމީހުން ހުޅެވި ހަނދާ ބެހޭ ގޮތުން ސުވާލުކޮށް ހަދާ އުޅޭނެތޭ. އެބައިމީހުން އެ ކަމާމެދު ސުވާލުކޮށް ހަދާ އުޅޭނެތޭ. ހަނދު އެންމެ ފުރަތަމަ އެ އަރާއިރު، ކޮންމެ މަހެއްގެ ފުރަތަމަ ހަނދު ނުވަތަ ހުޅެވި ހަނދު އެ ފާޅުވާއިރު އެމީހުން ސުވާލުކޮށް ހަދާނެ. ދެން އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވަނީ، قل هي مواقيت للناس والحج. އަދި ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ މީސްތަކުންނަށް ވަގުތުތައް ކަނޑައެޅުމަށްވާ އެއްޗެކޭ، އަދި ޙައްޖު ވެސް އެނގިގެން ވުމަށްޓަކޭ. އާދެ، އިރު ހަނދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ ތެރޭގަ ލައްވަވާފައިވާ ކަންތައްތައް. އެހެންކަމުން ޔާސީން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާ އަންގަވާފައިވަނީ، والقمر قدرناه منازل حتى عاد كالعرجون القديم. އަދި ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދަށް މަންޒިލްތަކެއް ކަނޑައެޅުއްވެވީމޭ. އެއީ އޭތި އެނބުރި ހިކިފައިވާ، ހިކި ލެނބިފައިވާ، ދުވަސްވެފައިވާ އިހާ ގޮނޑިއެއްގެ ގޮތަށް އޭތި ބަދަލުވެއްޖައުމަށް ދާންދެނެ. މާނައަކީ، އޭތި ބަދަލުވަމުން ގޮސް ހުޅެވި ހަނދަކަށް ބަދަލުވެއްޖައުމަށް ދާންދެނެ. އަނެއްކާ ހަމަ އެ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ފަހުން އާޔަތަކަށް ވަޙީކުރައްވަނީ، އިރު ހަނދާ ބެހޭ ގޮތުން، وكل في فلك يسبحون. އަދި އެ ކޮންމެ އެއްޗެއްވެސް އެ ދަތުރު ކުރަމުން ދަނީ، އެ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ގޮތުގަ. އެހެންވީމަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ އިރާދަފުޅުން ދައުރުވަމުން ދާ އެއްޗެއް. އެހެންވީމަ، އެއީ އެ އިލާހު ރޯދަމަހުގެ މި ރޯދަތައް ފަރުޟު ކުރެއްވިޔަސް، އަދި ރޯދަމަހުގެ ރޯދަ ހިފަން ވީގޮތްވެސް އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވި. އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމާގެން ވަޑައިގެން އަޅުގަނޑުމެންނަށް އުނގަންނަވާދެއްވި. އެހެންވީމަ، އެ ގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުމުން އެއަށް އަޅުގަނޑުމެންނަށް ޘަވާބު ދެއްވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި ކޮންމެއަކަސް ހަނދު ބެލުމަކީ އެއީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް، ޚާއްޞަކޮށް ޝައްވާލު މަހާ އަދި ޝަޢުބާން މަހުގެ ހަނދު. އެއީ އިސްލާމީ އުއްމަތުގެ ދެ ރުކުން ކަމުގައިވާ ޙައްޖާ އަދި ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅިފައިވާ ދެ ހަނދު ކަމަށްވާތީ. އަދި ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މި އަސްލު ޝަޢުބާން މަހުގެ ހަނދު ބެލުމުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނީ ކޮން ގޮތަކަށްތޯއޭ؟ މާނައަކީ ހަނދު ބަލަން ޖެހޭނީ ކިހިނެއްތޯއޭ؟ ރޯދަޔަށް ހަނދު ބަލާއިރު ބަލަން ޖެހޭނީ ކިހިނެއްތޯ؟ ވަރަށް މުހިންމު ސުވާލެއް ހަމަ. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ މީހުން އޮޅުން އަރާފަ މައްސަލައެއް ނޫންތޯ؟ އާދެ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ރޯދަމަހަށް ހަނދު ބެލުމާ ބެހޭ ގޮތުން، صوموا لرؤيته وأفطروا لرؤيته. ތިޔަބައިމީހުން ރޯދަ ހިފަން ފަށާށޭ، ހަނދު ފެނުމުން ތިޔަބައިމީހުންނަށް، ހަނދު ފެނުމުން. ހަނދު ފެނުމުން ތިޔަބައިމީހުން ރޯދަ ހިފަން ފަށާށޭ. އަދި ރޯދަމަހުގެ ރޯދަތައް ހިފާ ނިންމާ ތިޔަބައިމީހުން ޢީދު ކުރާށޭ ހަމަ ހަނދު ފެނުމާއެކީގަ. މާނައަކީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަހު ނިކުމެ އަޅުގަނޑުމެން ހަނދު ބަލަން 29 ވަނަ، ރަމަޟާން މަހުގެ 29 ވަނަ ދުވަހު އަޅުގަނޑުމެން ހަނދު ފެނޭތޯ ބަލަން އެބަ ޖެހޭ. އެ ދުވަހުގެ އިރުއޮއްސުމާއެކީގަ އަޅުގަނޑުމެންނަށް އާ މަހެއް ފެށޭތޯ. އާދެ، އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް ޢީދު މި ކުރެވެނީ. އެހެންވީމާ، މި ހަނދު ބަލަން ޖެހޭކަން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން އެނގިގެން މިދަނީ، އަޅުގަނޑުމެންނަށް ހަނދު ފެނިއްޖެ ކަމުގަ ވާނަމަ ރޯދަ ހިފަން. އާދެ، އެކަމަށް ލޮލުން ފެނުންކަން ދަލީލުކޮށްދޭ، فإن غم عليكم فاقدروا له. އަދި އުޑުމަތީގަ ވިލާތައް ބޯވުމުގެ ސަބަބުން ހަނދު ނުފެނިއްޖެ ކަމުގަ ވާނަމަ ތިޔަބައިމީހުން އެ މަސް، މާނައަކީ ޝަޢުބާން މަސް ފުރިހަމަ ކުރާށޭ. އެހެން ރިވާޔަތްތަކެއް އެބަ އާދޭ، ޝަޢުބާން މަސް 30 ދުވަސް ކަމުގަ ހަދާށޭ. އެހެންވެ ދެން ބައެއް ބޭފުޅުން ސުވާލު އުފެދޭނެ، އަޅުގަނޑުމެން ރާއްޖޭގަ ހަމަ ޚާއްޞަ ގޮތެއްގަ މިހާރު ފަލަކީ ހިސާބުން ނުވަތަ އެސްޓްރޮނޮމިކަލް ކެލްކިއުލޭޝަންތަކުން އަޅުގަނޑުމެން އެބަ ދައްކައޭ ހަނދު ހުންނާނީ މަތީގަކަން. 2 މިނެޓް ނޫނީ 1 މިނެޓު، އިރުއޮއްސޭތާ 2 މިނެޓް ނުވަތަ 1 މިނެޓް ފަހުން ހަނދު އޮއްސިދާނެ. އެހެންވީރު އޭތި ސާބިތުވާކަށް ނޫން ހެއްޔޭ؟ ކީއްވެ ހެއްޔޭ އާ މަހެއް ނުފަށާ ރޯދަ ނުހިފަނީ؟ މީ ހަމަ އުފެއްދާނެ ސުވާލެއް. ކުރީގަ އަޅުގަނޑު ހަމަ ބަޔާންކުރި ފަދައިން އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ މިއޮތީ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެންނަ ކަންތައްތަކުގެ މައްޗަށް. ޓެކްނޮލޮޖީގެ އެ ވަސީލަތްތައް ހުރި ޒަމާނެއް ކަމުގަ ވިޔަސް ނުވަތަ ނެތް ޒަމާނެއް ކަމުގަ ވިޔަސް ވެސް ކޮންމެ ޒަމާނެއްގަ ވެސް އަޅުކަން ކުރެވޭ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީނުގެ ޙުކުމްތައް ބާއްވާލައްވާފަ މިވަނީ، ދީނުގެ އަޅުކަންތައްތައް ބާއްވާލައްވާފަ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތަށް، ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފައިވާ ގޮތަށް ޢަމަލު ކުރުމުން އެ އިލާހު އަޅުގަނޑުމެންނަށް ޘަވާބު ދެއްވާނެ. އެއްވެސް ޙާލެއްގަ ފަލަކީ ޢިލްމުވެރިންނެއް ނޫން އަޅުގަނޑުމެން ރޯދަ ހިފީމޭ ރޯދަޔަށް ޘަވާބު ދެއްވަނީ. އެހެން މި ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް ހުއްދަވެގެން ނުވޭ ފަލަކީ ހިސާބުތަކުގެ މައްޗަށް ހަމަ އެކަނި ބުރަވެ، ރަމަޟާން މަހުގެ ރޯދަ ހިފުން ނުވަތަ އަދި އެހެން ވެސް އަޅުކަންތައްތަކަށް، އެ އަޅުގަނޑުމެން ހަނދު ސާބިތު ކުރަން ޖެހޭ އަޅުކަންތައްތަކަށް ބަލާއިރު ހަމަ އެކަނި ފަލަކީ ހިސާބަށް އިޢުތިމާދުވާކަށް އެއީ މި އުއްމަތުގެ ބޮޑެތި ބޮޑެތި ދަންނަ ބޭކަލުންގެ އަރިހުން އަޅުގަނޑުމެންނަށް އެނގެން އޮތް ރާޖިޙު ޤައުލަކީ. އަދި ކީރިތި ޤުރުއާނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވިޔަސް ވެސް އެއީ އަޅުގަނޑުމެންނަށް މި މައްސަލާގަ ފެންނަން އޮތް ގޮތަކީ. އެހެން ނުކުތާއަކީ މި ހަމައެކަނި ފަލަކީ ހިސާބަށް ބުރަވެ ރޯދަމަހުގެ ހަނދު ސާބިތެއް ނުކުރެވޭނެ. ހަމައެކަނި ފަލަކީ ހިސާބަށް ބުރަވެ ޢިލްމުވެރިން މަނާ ކުރައްވާ ކަމެކޭ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ހަނދު ބެލުމަށްޓަކާ ދުރުމި، ޓެލެސްކޯޕް ފަދަ މި ޒަމާނީ އާލާތްތައް ބޭނުން ކުރެވިދާނެތޯ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ މިފަދަ ތަކެތީގެ އެހީ ހޯދިދާނެ. އެއީ މި ޒަމާނަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް، އާދެ، އަޅުގަނޑުމެންގެ ދުނިޔޭގެ މި އޯބިޓްގެ ތެރެއަށް ނުވަތަ ޖައްވުގެ ތެރެއަށް އެބަހުރި އެކި އެކި ސެޓެލައިޓްތައް ދޫކޮށްފަ. އަދި ހަމައެހެންމެ މި ހަދާފައިވާ މަސްނޫޢީ ހަނދު އެފަދަ އެއްޗިހި ވެސް އެބަހުރި މި ޖައްވުގެ ތެރެއަށް ދޫކޮށްފަ. އެހެންވީމަ، އެފަދަ އެއްޗެއްތޯ ނުވަތަ އެއީ ހަމަ ޙަޤީޤަތުގަ ވެސް އަސްލު ހަނދުތޯ ޔަގީންކުރުމަށްޓަކާ މިފަދަ ވަސީލަތްތައް ބޭނުންކުރެވިދާނެ ކަމަށް ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ. އެފަދަ އެއްޗެހީގެ އެހީ ބޭނުން، އެހީތެރިކަން ހޯދިދާނެ ކަމަށް، ލިބިގަނެވިދާނެ ކަމަށް. ދެން މި އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުންގެ ހިތުގަ އުފެދޭ ސުވާލެއް. ވަރަށް ގިނަ މީހުން ހަނދު ސާބިތު ކުރާއިރު ނޫނީ މި ހިޖުރީ މަސްތަކުގެ ހަނދު މިގޮތަށް ސާބިތު ކުރާއިރު ސައުދީ އަރަބިއްޔާއިން ނިންމާ ގޮތެއްގެ މައްޗަށް މި ބުރަވާ ކަހަލަ ޚިޔާލު ވަރަށް ބޮޑަށް އެބަ ހުރޭ. ސައުދީން ނިންމީ ކިހިނެއްތޯ؟ އެހެންވެއްޖާ ސައުދީއަށް ތަބާވަން. ބައެއް ގައުމުތަކުން ވެސް އެބަ ބަލާ ސައުދީ އަރަބިއްޔާއިން ނިންމަނީ ކިހިނެއްތޯ؟ ސުވާލަކީ ހަގީގަތުގަ ސައުދީ އަރަބިއްޔާއިން ނިންމާ ގޮތަކަށް ނޫނީ އެހެން ގައުމަކުން ނިންމާ ގޮތަކަށް މިކަމުގަ އަޅުގަނޑުމެން ތަބާވަން ޖެހޭތޯ؟ އާދެ، މި މައްސަލަ އަޅުގަނޑު ބަލާލައިފި ކަމުގަ ވާނަމަ ވަރަށް މުހިންމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. އެ މައްސަލާގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި ވާހަކަ ދެއްކުމުގަ އެ ބަޔަކަށް ހަނދު ނުފެނުނު ކަމުގަ ވިޔަސް ވެސް، އެހެން ބަޔަކަށް ހަނދު ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންނަށް ތަބާވެގެން ރޯދަ ހިފިދާނެތޯ ނޫންތޯ؟ ދެން އަދި ހަމައެހެންމެ ދެންމެ ތި ފާހަގަ ކުރެއްވީ ސައޫދީ އަރަބިއްޔާ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ މައްކާ، މަދީނާ، އެހެން ނޫންތޯ؟ އެއީ މުސްލިމުންގެ މާތް މަތިވެރިވެގެންވާ މުގައްދަސް ދެ ތަން. ޚާއްޞަ ގޮތެއްގަ މައްކާގެ އެ ބިމަކީ އެއީ އަޅުގަނޑުމެން އާދެ މުސްލިމުންގެ ގިބްލަ ކަމުގަވާ ގެފުޅު ވެސް އެހެރީ، ކަޢުބަތުﷲ ގެފުޅު ވެސް އެހެރީ އެތަނުގަ. އެހެންވީމަ، އެ މައްސަލާގަ އެބަހުރި ޢިލްމުވެރިން އެ ވާހަކަ ދައްކަވާފަ. އެގޮތުން ދެ ޤައުލެއް މީގެ ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި. އެއް ޤައުލަކީ އެއީ މި ބަޔާންކުރި ފަދައިން އެހެން ބަޔަކަށް ހަނދު ފެނިއްޖެ ކަމުގަ ވާނަމަ ކޮންމެ ހިސާބެއް ކަމުގަ ވިޔަސް އަދި ޚާއްޞަކޮށް މައްކާ މަދީނާ މި ހިސާބު ވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ސައޫދީ އަރަބިއްޔާ ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެޔަށް ތަބާވެގެން ހިފުން. އެހެންނަމަވެސް އެ ޤައުލަށްވުރެ ދަލީލުގެ ގޮތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ބޮޑަށް ބުރަވެވެން އޮތީ އެ ހިސާބުތަކަށް. އާދެ، އެ ގައުމުތައް އެ އެތުރުމުގައި އޮންނަ ހިސާބުތަކަށް ބުރަވެވުން. އެއީ ގަޑީގެ ގޮތުން އެއްގޮތް ގާތްގަނޑަކަށް އެ ވަގުތުތަކެއް މި ހިނގާ ހިސާބުތަކަށް. އެއީ އަޅުގަނޑުމެން ބަލާލައިފި ކަމުގަ ވާނަމަ ބައެއް ހިސާބުތައް މިސާލަކަށް އެއީ އަޅުގަނޑުމެން ރޯދަ ހިފަން ފަށާއިރު، އެއީ ރޭގަނޑުގެ އެ ވަގުތު ނުވަތަ ފަތިސް ވަގުތު ވާއިރު، އަނެއްބައި ހިސާބުތަކަށް އެ ވަގުތު ވެދާނެ އެއީ ދުވާލު މެންދުރު ގަޑިކަމަށް. ނުވަތަ އަނެއްކޮޅުން ގޮސް އިރުއޮއްސޭ ވަގުތު ކަމަށް ވެސް ވެދާނެ. ހަމަ އެ ތަފާތު އެބަ އާދޭ. އެހެންވީމަ، ޤުރުއާނުގެ އާޔަތްތަކާ އަދި ޙަދީޘްތަކުގެ މައްޗަށް ބަލާއިރު އޭގެ ބޮޑަށް ބުރަވެނީ އެ ހިސާބުތަކެއްގަ ވާ ޤައުމުތައް ކަމުގަ ވާނަމަ އެގޮތަށް ނިމިދާނެ. އެހެން އެބަހުރި ޢިލްމުވެރިން ވާހަކަ ދައްކަވާ މިސާލަކަށް ޔޫރަޕްގެ އަދި އެ ނޫން ވެސް އެހެން ހިސާބުތަކުގަ އެބަހުރި ބައެއް ޤައުމުތައް އެމީހުންނަށް އިރު އަރާ މިއޮންނަނީ އަހަރުގެ ތެރޭގަ ވަރަށް ކުޑަ ދުވަސްކޮޅަކު 3 މަސް އިރު އަރާފަ ބާކީ އަނެއް 9 މަސް އެއީ ރޭގަނޑު އެމީހުންނަށް މުޅި ޙަޔާތުގަ. އެހެންވީ އެފަދަ ބަޔަކު ރޯދަމަސް އެމީހުން މުޅި އެ 24 ގަޑިއިރަކީ ރޭގަނޑު ކިހިނެއްތޯ ރޯދަ ހިފާނެ؟ އެހެންވީމަ އޭގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެބަހުރި، އެ ވިދާޅުވަނީ އެމީހުން އެންމެ ގާތުގަ އޮންނަ ޤައުމަކުން އެ އިތުބާރު ހުރި އިސްލާމީ ޤައުމެއް ކަމުގަ ވާނަމަ އެ ޤައުމެއް ނުވަތަ އެހެން އިސްލާމީ ޤައުމެއް ނޫން ކަމުގަ ވިޔަސް ވެސް އިތުބާރު ހުރި ފަރާތަކުން، ޖަމާޢަތަކުން ވިޔަސް ނުވަތަ މުއައްސަސާއަކުން ވިޔަސް ކަނޑައަޅާފައި ވެއްޖެ ކަމުގަ ވާނަމަ އެގޮތަށް ތަބާވާށޭ. އަދި އެއާއެކީގަ އެބަހުރި ޢިލްމުވެރިން ހަމަ ވިދާޅުވެފަ އެގޮތަށް އިތުބާރު ކުރެވޭނެ އެއްވެސް ގޮތެއް ދެން ނެތިއްޖެ ކަމުގަ ވާނަމަ، އެހެންވީއިރު މައްކާޔަށް ތަބާވާށޭ. މައްކާގެ އަހުލުވެރިން އެ ރޯދަ ހިފާ ގޮތަށް އެ ތަބާވާށޭ އެބަހުރި. އެހެންވީމަ ޚުލާޞާއަކީ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން މި ޝައްކު އުފެދި އޮޅުންބޮޅުން އަރާގެން މިދާ މައްސަލައަކީ އެއް އަހަރު ސައޫދީ އަރަބިއްޔާއެކީގަ ރޯދަ ހިފާފަ، އަނެއް އަހަރު އެއާ ޚިލާފުވެފަ. މި ބޮޑު އޮޅުންގަނޑެކޭ. ތާރީޚުވެސް މިހާރު ނޭނގޭ މި ވާނުވާ މިއޮތީ އޮޅުންބޮޅުން ވެފަ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އަސްލަކީ އަޅުގަނޑުމެންނަށް ޤުރުއާނާ ޙަދީޘްތަކަށް ބަލާލާ ކަމުގަ ވާނަމަވެސް އެނގިގެން މިދަނީ އެއީ އަޅުގަނޑުމެން އެ މައްސަލަ ބޮޑުކުރަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އެއީ ސައޫދީ އަރަބިއްޔާ ހަނދު ނުފެނުނު ކަމުގަ ވިޔަސް ވެސް، އަޅުގަނޑުމެންގެ ޤައުމަށް ހަނދު ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ރޯދަ ހިފަން ޖެހޭނެ. އެއީ ކަނޑައެޅިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުގައިވާ ފަދައިން. އެހެންވީމަ، އެގޮތަށް ރޯދަ ހިފުމުން އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވެނީ އާދެ އޭރުން ﷲ، ﷲގެ ރަސޫލާ އެންގެވި ގޮތް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެންނަށް ދަރުމަޔާ ޘަވާބު ވެސް ދެއްވަވާ އިލާހު. އެ އިލާހު އަޅުގަނޑުމެންނަށް އެ އިލާހުގެ ޙަޟްރަތުން ކަނޑައަޅުއްވާފައިވާ ދަރުމަޔާ ޘަވާބު ދެއްވާނެ. އެހެންނަމަވެސް މިތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މުހިއްމު ނުކުތާއެއް. އަސްލު ޙަޤީޤަތުގަ އަޅުގަނޑު މުޖްތަމަޢު ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އިސްލާމީ ޤައުމުތަކަށް ވަރަށް ބޮޑަށް ފަރުވާ ކުޑަކޮށްފައިވާ ކަމެއް ހަނދު ބެލުމުގެ މައްސަލަ. އެއީ ހަމައެކަނި ރަމަޟާން މަހަށް ޙައްޖަށް އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން ޙަޤީޤަތުގަ ވަރަށް ގިނަ ޙުކުމްތަކެއް ހަނދާ ގުޅިފަ އެބަހުރި. މިސާލަކަށް، ސުންނަތް ރޯދަތަކަށް ބަލާލައިފި ކަމުގަ ވާނަމަ، މި އައްޔާމުލް ބީޟު ނުވަތަ ހަނދުމަހުގެ ތިން ދުވަހުގަ 13، 14، 15ގަ ރޯދަ ހިފުން، އަދި ހަމައެހެންމެ ޢިއްދާގެ ކަންތަކާ، އަދި މިނޫން ވެސް މިފަދަ މައްސަލަތައް އެބަހުރި ޝަރުޢީ ޙުކުމްތަކާ ގުޅޭ ކަންތައްތައް. އެހެންމަ މި ހަނދު ބެލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ހަމަ އިސްލާމީ ޤައުމުތަކަށް އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެން ޤައުމުގެ ހަމަ ކަމާބެހޭ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ހަމަ އިލްތިމާސްކޮށް ދަންނަވަން. އަޅުގަނޑު މި ކަންކަމަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. މި އަޅުގަނޑުމެން ދީނުގެ ކަންކަމުގަ ވާތީ އަޅުގަނޑުމެން ހެޔޮ ގޮތުގަ މި ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ދިރިއުޅުން ބައްޓަން ކުރަން ބޭނުންވާ ބައެއްކަމުގަ ވާނަމަ. އާދެ، ދެން މި ޝުބުހައަށްވެސް އަޅުގަނޑު ހީވަނީ އެބަ ޖެހޭހެން މި ޖަވާބެއް ހޯދަން. އަޅުގަނޑުމެންގެ ރާއްޖެވެސް މަދުމަދުން ނަމަވެސް އެބަ ފެނޭ. މިސާލަކަށް ސަރުކާރުން މި ވަކި ގޮތަކަށް ހަނދުގެ ކަންތައްތައް ނިންމާފަ އޮއްވާވެސް، ބައެއް މީހުން ނޫނީ އެކަކު ދެމީހުން ނުވަތަ އަމިއްލައަށް މި ސަރުކާރުން ނިންމާ ގޮތެއް ޤަބޫލު ނުކޮށް، ނުވަތަ އެހެން ބަޔަކަށް ތަބާވުމަށްޓަކާ އެހެން ޤައުމެއްގެ ނިންމާ ގޮތަށް އެގޮތަށް އަމިއްލައަށް އިންފިރާދުވެގެން ނުވަތަ ވަކިވެގަނެގެން މި ބައެއް މީހުން އެބަ އުޅޭ. މިފަދަ މީހުންނަށް ކީކޭތޯ ބުނަން އޮތީ؟ އާދެ، ތީގެ ތި މައްސަލަ ބަލާލައިފި ކަމުގަ ވާނަމަ އެއީ ޝަރުޢީ ގޮތުން ޢިލްމުވެރިން އެ ހުއްދަ ކަމެއް ގޮތުގަ ބަލާފަވާ ދާއިރާގެ ހިސާބުން ބަލާފި ކަމުގަ ވާނަމަ، އެ ޖަމާޢަތާއެކީގަ، މުސްލިމުންގެ ޖަމާޢަތާއެކީގަ އަޅުގަނޑުމެން ޢީދުކޮށް، އަދި ރޯދަކޮށް ހަދަން ޖެހޭނެ. އެގޮތުން މިސާލަކަށް އެހެން ޤައުމަކަށް ހަނދު ފެނިގެން، އޭގެ މައްޗަށް ބުރަވެ އެގޮތަށް ނިންމާފި ކަމުގަ ވާނަމަ، އެއީ މި އަޅުގަނޑުމެން ޤައުމަށް އަދި ނުފެނުނު ކަމުގަ ވިޔަސް ވެސް ޝަރުޢީ ގޮތުން އެ ޢިލްމުވެރިން އެ ހުއްދަ ކަމެއް ކަމުގަ ވިދާޅުވެފަ ކަމެއް ކަމުގަ ވާނަމަ، އެގޮތަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭނެ، ޚިލާފު ނުވޭނެ. އެކަމަކު، މީގެ އެބައާދޭ ތަފާތުވާ މައްސަލައެއް. ހަމައެކަނި ފަލަކީ ހިސާބުގެ މައްޗަށް ބުރަވެ ނިންމަނީ ރޯދަ ކަމަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ ޙާލަތުގަ އެޔަށް ތަބާވާކަށް ނުޖެހޭނެ. والله أعلم. އަދި ރޯދާގެ ކަންޒުގެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ އިރާދަކުރެއްވިޔާ ރޯދަޔާ ގުޅޭ އެހެނިހެން މައްސަލަތަކުގެ ޖަވާބު އަޅުގަނޑުމެން ގެނެސްދެވޭތޯ ބަލާނަން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته. ނިޔަތް ނުކިޔިއްޖެ ނަމަ ރޯދަ ޞައްޙަވާނެ. ބައްޔެއްގެ ސަބަބުން ރޯދަ ދޫކޮށްލެވޭނެ ކިހިނެއްތޯ؟ ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ވެފައިވަނިކޮށް، ޙައިޟުވެރިވެއްޖެ ކަމުގަ ވާނަމަ އޭނަގެ ރޯދަ ޞައްޙަވާނެތޯ؟ ރޭގަނޑު ހާރު ނުކެވިއްޖެ ނަމަ ރޯދަ ޞައްޙަވާނެތޯ؟ ރޯދައަށް ހުރެ ދަތް އުނގުޅާ ބޭހުން ދަތް އުނގުޅާފި ކަމުގަ ވާނަމަ ރޯދަ ގެއްލޭނެތޯ؟ ނަމާދަށް އަޅާފަ ނުވަތަ އެއްވެސް ނަމާދެއް ނުކޮށް ހިފާ ރޯދަ ޞައްޙަވާނެތޯ؟ ރަމަޟާން މަހުގެ 27 ވިލޭރެއަކީ އެއީ ހަމަ ލައިލަތުލް ޤަދްރި ވިލޭރޭތޯ؟